안녕하세요. 오늘은 대구 경대연합 이비인후과 박지혜 원장님과 함께 비염에 대해 알아보도록 하겠습니다. 원장님 안녕하세요. 네, 최근에 환절기가 다가오면서 비염을 앓고 계신 분들이 많으신 것 같아요. 최근에 방문하는 분들이 어떤 증상을 호소하고 계신지 궁금합니다. 외래 환자분들 중 감기를 1년 내 달고 산다 하시며 병원에 내원하는 분들이 많은데요. 많은 경우에서 비염으로 진단을 받고 치료를 하게 됩니다. 일반적으로 비염으로 알려진 질환은 코막힘, 콧물, 재채기, 가려움과 같은 증상을 말하는 것인데요. 이를 증상을 일으키는 원인에 따라 알레르기성, 혈관 운동성, 비알레르기성 비염으로 나눕니다. 그렇다면 비염의 원인은 뭔가요? 비염의 원인은 크게 실내 항원과 실외 항원이 있습니다. 실내 항원 같은 경우는 진먼지, 진드기, 개털, 고양이털 등이 있으며 실외 항원은 대표적으로 꽃가루 등이 있으나 개인이 가지는 항원의 종류는 이 외에도 수많은 원인이 있을 수 있습니다. 내가 무슨 알레르기 때문에 환절기마다 고생을 하는지 알고 싶으신 분들은 가까운 이비인후과에 방문하셔서 알레르기 항원 검사를 받아보시기를 권해드립니다. 이 검사를 통해 100여 가지 항원에 대한 반응 여부를 확인할 수 있고 검사는 건강보험이 적용되어 비교적 저렴한 비용으로 가능합니다. 그럼 진단을 위한 검사 방법이 있나요? 이비인후과에서는 코 내부를 내시경으로 직접 확인할 수 있는데요. 내시경 검사를 통해 코 점막의 상태를 관찰할 수 있고 동시에 콧물의 색깔, 점도 등을 확인할 수 있습니다. 내시경 검사나 과거력상 알레르기 비염이 의심되는 경우에는 피부 반응 검사 또는 피검사를 통한 알레르기 검사를 하기도 합니다. 피부 반응 검사는 비염약을 복용 중일 경우 검사 결과에 영향을 줄 수도 있어 검사 5일 전에는 약 복용을 중단하기를 권합니다. 피검사를 통한 알레르기 반응 검사는 복용 약물에 큰 영향을 받지 않아 언제든 할 수 있다는 장점이 있습니다. 그러면 비염 치료 과정은 어떻게 되나요? 비염의 치료는 원인에 따라 달라집니다. 알레르기 비염의 경우 사춘기나 성인이 되면서 20%에서는 저절로 좋아지기도 하지만 평생 지속되는 예가 많아 적절한 예방과 치료가 필요합니다. 알레르기 반응 검사에서 확인된 항원의 노출을 최소화하는 것이 가장 이상적이지만 일상생활에서 알레르기 원을 완전히 차단하기란 쉬운 일이 아니죠. 때문에 증상이 있을 때 적절히 약을 사용하는 것만으로 한결 편안한 생활이 가능한데요. 비염 치료제로는 먹는 약도 있지만 비강 스프레이도 있어 이 두 가지를 적절히 사용한다면 그간 괴로웠던 비염 증상에서 탈출할 수 있을 겁니다. 비염약을 처방해보면 간혹 비강 스프레이의 효과를 관가하는 분들이 계신데요. 사실 코에 뿌리는 방식의 약은 체내 흡수율도 적고 비강 점막에 약이 직접적으로 도달하기 때문에 꾸준히 사용한다면 만족스러운 결과를 얻을 수 있을 것입니다. 원장님, 이게 바로 나잘 스프레이인가요? 네, 맞습니다. 네, 이걸 스프레이로 뿌리면 된다는 건데 네. 어떻게 하면 되는지 직접 좀 보여주세요. 네. 이게 이제 우리가 뚜껑을 여시고요. 보통 처음 사시면 이게 분사가 안 되는 경우가 있어서 한 2번 이렇게 분사되는 것을 확인하시고 뿌릴 때는 항상 고개를 조금 숙여 주신 상태에서 이게 바로 직각으로 세워서 뿌리시는 게 아니고 약간 코의 그 바깥 벽 쪽을 향한다 생각하시고 숨을 잠깐 참으시고요. 네. 얘를 이제 안쪽으로 넣어서 이렇게 한 2번 정도 뿌려주시면 됩니다. 그리고 뿌리고 난 이후에 숨을 살짝 들이마시면 되고요. 반대쪽도 같은 방법으로 하시면 나잘 스프레이 효과를 최대로 좀 보실 수 있는 방법이 되겠습니다. 스프레이를 뿌리고 약을 먹었는데도 코가 막히고 가렵다 하시는 분들이 계신데요. 이럴 땐 어떻게 해야 할까요? 비염약을 먹어도 증상이 호전되지 않거나 약을 너무 오랜 기간 먹은 경우에는 비염 수술을 고려할 수 있는데요. 최근 비염 수술은 비강 점막에 고주파열을 가하여 비염 증상을 일으키는 코 내부의 점막 부피를 줄이는 방식의 수술을 주로 하고 있습니다. 과거에는 코 안 구조물 일부를 아예 제거해버리는 수술을 많이 했었는데요. 이런 분들 중 시간이 지나면서 코 안이 건조해지고 오히려 코막힘이 심해지는 빈코 증후군이라 불리는 증상으로 고생하시는 경우가 많았습니다. 비염 수술은 대략 10분 정도가 소요되며
비강 점막을 마취 후 시행하기 때문에 통증도 거의 없습니다. 수술 첫날은 약간의 출혈이 있을 수 있고 수술 이후 약 3일 정도는 코막힘이 오히려 더 심해질 수 있습니다. 이는 수술 부위 코 점막에서 만들어지는 분비물에 의한 증상으로 3일 정도가 지나면 코막힘이 완전히 호전되어 코로 숨을 쉬는 데는 지장이 없을 정도가 됩니다. 수술 이후에는 코 세척을 하면서 점막이 나오면서 만드는 분비물이나 딱지를 씻어내게 되는데 개인마다 차이는 있지만 대부분 2주 이내에 호전됩니다. 오늘 비염에 대해서 박지혜 원장님과 함께 이야기를 나눠봤는데요. 비염을 앓고 계시는 환자분들께 한마디 부탁드릴게요. 환절기마다 많은 분들이 비염으로 고생하고 계신데요. 한 번의 치료로 완치되는 질병이 아니기 때문에 전문의와의 상담을 통하여 본인에게 알맞은 치료 방법을 선택하시는 것이 가장 중요하다고 할 수 있겠습니다. 지금까지 경대연합 이비인후과 전문의 박지혜 원장님과 함께 비염에 대해서 알아봤습니다. 원장님 오늘 말씀 고맙습니다. 감사합니다.